إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، މީ އަޅުގަނޑުމެން މަޢަﷲ މި ސިލްސިލާގަ ކުރިޔަށް ގެންދާ ފަސްވަނަ ފިލާވަޅު. އެންމެ ފަހުން އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ހޮނިހިރު ދުވަހުގެ ރޭ މަޣްރިބް ނަމާދަށް ފަހުގަ ވާހަކަ ދައްކާފަވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައިބަވަންތަކަމާއި، މަތިވެރިވަންތަކަމާއި، އެ އިލާހު މި ކާއިނާތުގަ ލައްވާފަވާ، އެ އިލާހުގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރުމުގެ ވާހަކަ. އުޑުތަކާއި ބިން ހެއްދެވުމުގަ، ރޭގަނޑާއި ދުވާލު ތަކުރާރުވާނޭހެން ދައުރުވާނޭހެން ލެއްވުމުގަ، ބުއްދީގެ އަހުލުވެރިންނަށް އެކަންކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކެއް ވާކަމުގެ ވާހަކަ، އަދި އަޅުގަނޑުމެން އެކަންކަމާމެދު ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ ކަމުގެ ވާހަކަ މިދިޔަ އެންމެ ފަހުން އަޅުގަނޑުމެން ފިލާވަޅުގަ ފާހަގަކޮށްފަވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ޙަޔާތުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ހޯދަން ޖެހޭ، ސަމާލުވާން ޖެހޭ، އެންމެ ބޮޑަށް އަޅުގަނޑުމެން އުނގެނެން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ސިފަފުޅުތައް އަޅުގަނޑުމެން ދަސްކުރުން. އެއީ ދުނިޔޭގަ މާތް ﷲ ލައްވާފަވާ ބާއްޖަވެރިކަމުގެ ހަގީގަތަކީ އެ އިލާހުގެ މަޢުރިފާވެރިކަން އަޅުގަނޑުމެން އެނގުން. އެއީ ބާއްޖަވެރިކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާފަ އެއްޗެއް. އެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެން ހޯދަން ބޭނުންކަމުގަ ވާ ނަމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދަސްކުރަން ޖެހެނީ، އެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެންނަށް ދެއްވާ މަތިވެރި އިލާހުގެ ސިފަފުޅުތަކާ އިލާހުގެ މަތިވެރިކަން. އަޅުގަނޑުމެން ކުރިން ވެސް ދަންނަވާފާނެ ފަދައިން، އަޅުގަނޑުމެންގެ މީހަކަށް އެ އިލާހުގެ ސިފަފުޅުތަކާއި މަތިވެރިކަން، އެ އިލާހުގެ ދީލަތިވަންތަކަން، އެ އިލާހަށް އަޅުގަނޑުމެން މުޢާމަލާތް ކުރަން ޖެހޭ ގޮތް ބޮޑަށް އަޅުގަނޑުމެން އެނގުން ވަރަކަށް، އަޅުގަނޑުމެން ހިތްތަކުގަ އެ މަތިވެރި އިލާހަށް ދެވިފައިވާ ޤަދަރު ބޮޑުވެގެން ދާނެ. އޭރުން އެ އިލާހުގެ ހައިބަވަންތަކަން އަޅުގަނޑުމެން ހިތްތަކުގަ އަށަގަންނާނެ. އަދި އޭރުން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ލޯބިވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ ވާނެ. އަދި އެ ލޯބި އެއީ އަޅުގަނޑުމެންގެ ހިތުގަ ވާ ލައްޒަތު ކަމުގަ އަޅުގަނޑުމެން ފެންނާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ވަރަށް ގިނައިން ދީނީ ޢިލްމުވެރިން ދައްކާ ވާހަކައެއް، އީމާންކަމުގެ ފޮނިކަމާއި ލައްޒަތު، ހެޔޮ ގޮތުގަ އުޅުމުގެ ހިތްހަމަޖެހުން، އެއީ އެންމެ ބޮޑު ބާއްޖަވެރިކަމުގެ ވާހަކަ ޢިލްމުވެރިން ވަރަށް ގިނައިން ވިދާޅުވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުންނަށް ހީފުޅު ކުރެވެނީ، މި ލައްޒަތު ލިބިފަ ނުވާ ބޭފުޅުންނަށް ޚާއްޞަކޮށް، ﷲ އާ ކުއްތަން ނުވާ މީހުންނަށް، ނުވަތަ ﷲ އާ ކުއްތަންވާނެ މަގުތައް އެހާ ބޮޑަށް އެ މަގުތަކަށް ޝައުގުވެރި ނުވާ މީހުންނަށް ހީވެފަ އޮންނަނީ އެއީ ދީނީ ޢިލްމުވެރިން ތަންކޮޅެއް މުބާލަޣާކޮށް، އޭގެ މާނަޔަކީ އެކަން އަސްލު އޮންނަ ވަރަށް ވުރެ މާ ބޮޑުކޮށްގެން ދައްކާ ވާހަކައެއް. ކީރިތި ޤުރްއާނުގެ އެންމެ އާޔަތެއްގެ ތަންކޮޅެއް އަޅުގަނޑު ވިސްނާލަމާ ހިނގާ. ألا بذكر الله تطمئن القلوب. ﷲ ހަނދުމަކުރުމުން ނޫން ހެއްޔޭ ހިތްތަކަށް ހަމަޖެހުން ލިބެނީ؟ އަޅުގަނޑުމެން ހިތްހަމަޖެހުން ހޯދުމަށްޓަކާ ދުނިޔޭގެ ހުރިހާ ކަމެއް މިކުރަނީ. ދުނިޔޭގެ ލައްޒަތާ އަރާމު ހޯދުމަށްޓަކާ ހިތްހަމަޖެހުން އުފަލާއި އަރާމުގަ ދުނިޔޭގަ އުޅުމަށްޓަކާ. އެހެންނަމަވެސް، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚުލާޞާ ކުރައްވަނީ މި ހިތްތަކަށް ހަމަޖެހުމާއި، އަރާމާއި ލައްޒަތު ލިބުން ވަނީ އެ ހިތްތަކުގެ ވެރި ރައްބު ހަނދުމަކޮށްގެން. އެ ރައްބަށް ހިތުގަ މަކާނަތެއް ދެވިއްޖިއްޔާމު، އެންމެ ބޮޑު މަކާނަތެއް، އެންމެ ބޮޑު ޢިއްޒަތަކާ ޝަރަފެއް ދެވިފާ ފަރާތަކީ، އެ ހިތްތަކުގެ ވެރި ރައްބު ކަމުގަ ވެއްޖިއްޔާމު، ދެން އިތުރު ލޯތްބަކަށް އެ ހިތްތަކުގަ ޖާގައެއް ނޯންނާނެ. އޭރުން އޭނާގެ ހިތާ އޭނާގެ ރައްބާ ގުޅި ލާމެހި، އޭނާ ކުރާ ކޮންމެ ކަމެއްގަ، އޭނާ ދަންނަވާ ކޮންމެ ދެންނެވުމެއްގަ، އޭނާ ކަންބޮޑުވާ ކޮންމެ ކަންބޮޑުވުމެއްގަ، ހަމައެކަނި ގުޅޭ ފަރާތަކީ އޭނާގެ ރައްބު ކަމުގަ ވާނެ. އެހިނދު ބިންމަތީގަ ހިނގަހިނގާ ހުރި މާއްދީ އިންސާނެއްކަމުގަ ވިޔަސް، އޭނާގެ ވިސްނުމާ ފިކުރާ ޚިޔާލާތު ރޫޙާނީ ޢާލަމްގަ މަސައްކަތް ކުރަމުންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވަންތަކަމުގެ ޙަޤީޤަތްތައް އޭނާގެ ސިކުނޑީގަ އަބަދާ އަބަދު އެނބުރި އެނބުރި ހުންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ލޮލަށް ދައްކަވާފާ ނުވާ ޣައިބުގެ ފަރުދާގަ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ދެއްވާފާ ޚަބަރުތަކުގެ ވާހަކަތައް އަބަދުވެސް އޭނާގެ ސިކުނޑީގަ އައިސް ހުންނާނެ. އެހެންނަމަވެސް، މި ކަންކަމާ އިންސާނާ ޣާފިލު ވެއްޖިއްޔާ، އޭނާގެ ވިސްނުން ހަމައެކަނި ދަތުރު ކުރަމުން ދަނީ އޭނާ ފެންނަ މާއްދީ ޙަޔާތާ މެދު. މާއްދީ ކަންކަން އެއީ އޭނާ ޙަރަކާތް ކުރާ އެއްޗެއް. އޭގެ ފަހަތުގަ އެއްވެސް ކަހަލަ ރޫޙާނިއްޔަތެއް އޮތްކަމަކަށް އޭނާ ޤަބޫލެއް ނުކުރޭ. އެހެންމަ ދުނިޔޭގަ އިންސާނާ ހިނގަހިނގާ ހުއްޓަސް، ދުނިޔޭގެ މާއްދީ އިންސާނެއް ގޮތުގަ އޭނާ ހުއްޓަސް އޭނާގެ ހިތް ދައުރުވަމުން ދަނީ އެ ހިތުގެ ވެރި ރައްބާ އެކުގަ. އެ ރައްބުގެ ލޯބީގަ، އެ ރައްބަށް އެ ދަންނަވާ ދެންނެވުން، އެ ރައްބަށް އޭނާ ވަކީލު ކުރާ ވަކީލު ކުރުން މީ ޙަޤީޤަތުގަ ހިތްތަކަށް ލިބޭ ލައްޒަތެއް. އޭރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޤައުމުގެ މީހުންގެ ފަރާތުން އެކަލޭގެފާނަށް ކުރިމަތި ވަޑައިގެން އުނދަގޫތަކާ ތުރާތަކާ އެކުގަވެސް އެ ހުރިހާ ކަމަކާ ކުރިމަތިލައްވަމުން އެކަލޭގެފާނުގެ މަޤްޞަދެއްކަމުގަ ވިދާޅުވެފަ ވަނީ، إن لم تكن بك علي غضب فلا أبالي. އިބަ އިލާހުގެ ޙަޟްރަތުން މި އަޅާޔަށް ކޯފާވެ ވޮޑިގަތުމެއް، ރުހިވޮޑި ނުގަތުމެއް ނުވާނަމަ މި އަޅާގެ އެއްވެސް ފަރުވާލެއް ނެތް. އެއީ ހަމައެކަނި ކަންބޮޑުވާ ތަންކޮޅަކީ. އެ މަތިވެރި އިލާހުގެ ރުއްސެވުމާއި ފުއްސެވުން އޮތިއްޔާ، އަޅުގަނޑުމެންނަށް ފަރުވާލެއް ނެތް ދެން ކޮންމެ ގޮތަކަށް ކޮންމެ ކަމެއް ދިޔަސް. އެ އިލާހުގެ ކޯފާ ވޮޑިގަތުން އަންނަންޏާ އެ ހިސާބުން ފެށިގެން އެއީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމަކީ. އެހެންވީމާ، މި ހިތްތައް އެ ފަރާތަށް އެނބުރުނީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ގޮތް އެއީ އެ ހިތްތަކުގެ ލޯތްބަކީ. އެ އިލާހު ރުހިވޮޑި ނުގަންނަވާ ކަންތައް އެއީ އެ ހިތްތަކުގަ ނަފްރަތު ކުރާ ކަންތައް. އޭރުން ލޯތްބާއި ނަފްރަތު، އޭނާ ކުރާ އުއްމީދާ ހުރިހާ ކަމެއް ގުޅި ލާމެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން. އެ ހިސާބުން ފެށިގެން އޭނާޔަކީ ހަގީގަތުގަ މާތް ﷲ އަށް އަޅުވެތިވާ ކިޔަމަންތެރި އެ އިލާހުގެ ތެދުވެރި އަޅެއްކަމުގަ ވެގެންދޭ. އެ ލައްޒަތު އޭނާޔަށް ދުނިޔޭގަވެސް ޙާޞިލުވެގެން ދާނެ. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ މި ބާވަތުގެ ހަމަ މުހިއްމު އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ މައުޟޫޢަކާ ބެހޭގޮތުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އިންސާނާގެ ޠަބީޢަތަކީ، އިންސާނުން އެންމެ ލޯބިވަނީ، އަޅުގަނޑުމެން ގާތުގަ ސުވާލު ކުރެވޭ، އިންސާނުން އެންމެ ލޯބިވަނީ ކޮންބައެއް ދެކެތޯ؟ ޢާއްމުކޮށް މިދެންނެވީ، އިންސާނު މީސްތަކުންގެ ތެރެއިން ޢާއްމުކޮށް ބޭފުޅަކު ވިދާޅުވެދާނެ މަންމަ ދެކެ ބައްޕަ ދެކެ. އެއްނު. މީހުންގެ ތެރެއިން އޭނާ އެންމެ ގަޔާވަނީ، އޭނާއަށް އެންމެ ކަމުދަނީ، އޭނާ އެންމެ ލޯބިވަނީ ކޮން ބާވަތެއްގެ މީހުން ދެކެތޯ؟ ސުވާލު ކުރެވިއްޖެޔާމަ އަޅުގަނޑުމެން އެ ސުވާލުގެ ޖަވާބު ސިކުނޑީގަ ވިސްނާލައިފިޔާމަ އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވާނެހެން، ތިމަންނާ ކަންކަން ކޮށްދޭ، ތިމަންނާ ބޭނުންވާ ހުރިހާ ކަމެއް ތިމަންނޭ ފުއްދާދޭ، ތިމަންނަގެ ހިތާމަތަކާއި ކެކުޅުންތަކުގަ ތިމަންނައާ އެކުގަވާ، އަދި ތިމަންނަގެ މަސްލަހަތަށް، ތިމަންނައަށް ދިމާވާ ކޮންމެ ދަތިކަމަކަށް ރިޢާޔަތްކުރާ، އަދި ތިމަންނަ ނުފެނިއްޖެ ކަމުގަ ވާނަމަ، ޚަބަރެއް ނުވެއްޖެ ކަމުގަ ވާނަމަ، ތިމަންނަގެ ޚަބަރު ބަލާ، އަބަދު ތިމަންނަޔާގެން އުޅޭ މީހެއް ދެކޭ ތިމަންނަ އެންމެ ލޯބިވާ. އަޅުގަނޑުމެން އެފަދަ މީހަކަށް ތަޢުރީފް ކުރޭ. އޭނާ އަހަރެން ބުނެއްޖެ ހަމަ ކޮންމެ އެއްޗެއް އަހަންނަށް ދޭނެ. އަހަރެން އެދިއްޖެ ކޮންމެ ކަމެއް އޭނާ އަހަންނަށް ކޮށްދޭނެ. ހަމަ އެހެންމެ އަހަރެންގެ ޙާލު އޭނާ ބަލާނެ. އަހަރެންގެ ފަރާތުން އޭނާ އެއްޗެއް ނޭދޭނެ. މީ އަޅުގަނޑުމެން ތެރޭގަ ހުންނަ އެންމެ ރަނގަޅު، އަޅުގަނޑުމެން އެންމެ ލޯބިވާ މި އިންސާނުންގެ ސިފަތައް. އަދި އެފަދަ ކަމެއް އަޅުގަނޑުމެންނަށް ކޮށްދޭ މީހެއް ދެކެ އަޅުގަނޑުމެން ލޯބިވަނީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ޖާނަށްވުރެސް ބޮޑަށް ބައެއް ފަހަރު އެ ފަރާތަކަށް ޤުރުބާންވާން އަޅުގަނޑުމެން ތައްޔާރަށް ތިބޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން އިންސާނުން ގާތު ކަންކަމަށް އެދޭއިރުގަ، އެ އިންސާނުންނަކީ ހަގީގަތުގަ އެއްވެސް ކަމެއް މިލްކުވާ ބައެއް ނޫން. އޭނާ އަތުގަވާ އެއްޗަކީ ކިތަންމެ ބައިވަރު ކިތަންމެ ގިނަ އެއްޗެއްކަމުގަ ވިޔަސް، އެ އެއްޗަކީ ނެތި ފަނާވެދާނެ އެއްޗެއް، އަދި ހުސްވާނެ އެއްޗެއް. އަދި ޅެންވެރިން ވިދާޅުވާ ފަދައިން، وَاللَّهُ يَغْضَبُ إِنْ تَرَكْتَ سُؤَالَهُ. ﷲ ކޯފާ ވޮޑިގަންނަވޭ، إن تركت سؤاله، އެ އިލާހަށް ސުވާލު ކުރުން، މާނަޔަކީ ކަންކަމު ދެންނެވުން ދޫކޮށްލާ ކަމުގަ ވާނަމަ، އެ އިލާހު ކޯފާ ވޮޑިގަންނަވޭ. ކަންކަމު ނޭދޭނަމަ. وبني آدم، وبني آدم إن سألت يغضب. ހަމައެހެންމެ އާދަމްގެ ދަރިން ދެކެ މީހާ ކަންކަމު ގިނައިން ކީވަރަކަށް އޭނާ ރުޅިއަންނާނެ. ގިނައިން މީހެއް ގާތުގަ މާ ގިނައިން ކަންކަމު ކިޔަން ފަށާފިއްޔާ، އޭނާ ކުރިމަތީގަ އެއީ އެއްވެސް މީހެއްކަމުގަ ނުވާނެ، އޭނާގެ އަގު ވެއްޓޭ. އަދި އިންސާނުން ގާތުގަ ރުހޭ ސިފައެއް ނޫން ކަންކަމު މާ ގިނައިން ކިޔުމަކީ. އެކަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކަންކަމު ނުދަންނަވާ ކަމުގަ ވާނަމަ، އިލާހު ކޯފާ ވޮޑިގަންނަވާ. ކީއްވެގެންތޯ ނުދަންނަވަނީ؟ ކީއްވެގެންތޯ އޭނާ ބޭނުންވާ ދުނިޔަވީ އުޚްރަވީ އެންމެހާ ކަންތައްތައް ވާހަކަ ތިމަން އިލާހު އަތުގަ ނުދަންނަވަނީ ކީއްވެތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ އިލާހުގެ އަޅުތަކުން އެ އިލާހާ ދުރުގަ އުޅޭކަށް. ހުރިހާ ވަގުތެއްގަ ވެސް އެ އިލާހާ ގާތްވުމަށް، އެ އިލާހާ އެކުގަ ވުމަށް ﷲ ލޯބިވޮޑިގަންނަވަނީ. އެހެން ބައްލަވާ، އަޞްޙާބު ބޭކަލުން، އެބޭކަލުންގެ އެންމެ އާދައިގެ މަޞްލަޙަތުތައް އަޅުގަނޑުމެންނަށް ވަރަށް ކުދިކުދި ކަންތައްތައް ކަމުގަ ހީވާ ކަންކަން. މިސާލަކަށް، ބޭކަލެއްގެ ފައިވާނެއްގެ ވަދު ކެނޑުނަސް، ގޭގަ ކައްކަން ހުރި ލޮނު ހުސްވިޔަސް، އެބޭކަލުން ދަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އޭ އަޅުގެ ވެރި ރައްބޭ، މި އަޅާގެ ފައިވާނު ވަދު ކެނޑިއްޖެ. މި އަޅާގެ ފައިވާނު ވަދެއް ދެއްވާނދޭ. އަޅުގަނޑުމެންނަށް ހީވަނީ ފައިވާނު ވަދަކީ ﷲ އަތުން ދަންނަވާވަރު މާ ކުޑަކުޑަ އެއްޗެއް. ފައިވާނުގެ ވަދެއްގެ ވާހަކަ ނުވާނެ މާތް ﷲ ދަންނަވާކަށް. ނޫން. ފައިވާނު ވަދެއްވިޔަސް، ގޭގެ ލޮނު ހުސްވިޔަސް، ގޭގެ ހުންނަ ކިތަންމެ ކުޑަ އެއްޗެއް ހުސްވިޔަސް، އަޅުގަނޑުމެންގެ ނަޒަރު ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަ ވިޔަސް، އޭނާ އަބަދު އަބަދު ރައްބާ ގުޅިފަ އޮންނަ ގުޅުން އެއީ ﷲ ލޯބިވޮޑިގަންނަވާ ކަމަކީ. ކޮންމެ ހާލަތެއްގަ ވެސް އޭނާ ކަންކަމު ކިޔާ އެ ދަންނަވާ ފަރާތަކީ އޭނާގެ ރައްބު ކަމުގަ ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ލޯބިވޮޑިގަންނަވާ ސިފައެއް އެއީ. އެކަލާނގެ އަޅުތަކުންގެ ފަރާތުން އަބަދާ އަބަދު ދަންނަވާ ދެންނެވުމުގެ ސިފަ އެއީ އަސްލު ހަގީގަތުގަ އަޅުވެތިކަމަކީ. އެއީ އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ އަޅުންގެ ސިފައަކީ ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންނެވުން. ކޮންމެ ކަމެއްގަ ވެސް، ކޮންމެ ކަމެއްގަ ހުރިހާ ވަގުތެއްގަ ވެސް އެ އިލާހާ އޭނާގެ ހިތް ގުޅިފައިވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ސިފައެކޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރާތްޕުޅުން އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ފަރާތްޕުޅުން ރިވާކުރައްވާފައިވާ ޤުދްސީ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނި، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން އެންމެ ލޯބިވޮޑިގަންނަވާ އަޅުންނާ އެންމެ ގާތްކޮށް ކުރައްވާފައިވާ މި ބަޔާން ކުރައްވާފައި ޢިބާރާތް މި ކުރައްވާފައި މުޚާޠަބް، يا عبادي، ތިމަން އިލާހުގެ އަޅުތަކުންނޭ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އެންމެ މާތް މަތިވެރި ޝަރަފްވެރި މަޤާމުގަ ސިފަކުރައްވާފަވަނީ އަޅުން ގޮތުގަ، އަޅެއްގެ ގޮތުގަ. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. އިސްރާގެ ދަތުރުގެ ވާހަކަ އެކަލޭގެފާނު ދޭ އެންމެ ޝަރަފްވެރި ދަތުރެއް. އުޑުތައް ފަހަނައަޅާ މިޢުރާޖް އަރާ ވަޑައިގެން ރޭގެ ދަތުރުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. އެ ހިންގެވި ހިންގެވުމުގެ ވާހަކަ އަލްމަސްޖިދުލް ޙަރާމް، މަސްޖިދުލް އަޤްޞާއަށް، މައްކާއިން ބައިތުލް މަޤްދިސަށް ގެންދެވި ގެންދެވުމުގެ ވާހަކަ އެ ޒަމާނުގަ އެއްވެސް ކަހަލަ ދަތުރުކުރުމުގެ ވަސީލަތެއް ނެތް ޒަމާނެއްގަ އެ ޝަރަފްވެރި ދަތުރުގެ ވާހަކަ ބަޔާން ކުރައްވާ ޤުރުއާން އަންގަވާފަވަނީ، سبحان الذي أسرى بعبده. އެ އިލާހު ހުސްޠާހިރުވަންތަ، އެ އިލާހުގެ އަޅާ، ކަލާނގެ އަޅެއް ގޮތުގަ ސިފަކުރާފަ. އެއީ އެންމެ ޝަރަފްވެރި މަޤާމު. އެއީ އެންމެ ގާތް އުސްލޫބަކީ. يا عبادي. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ. ﷲ އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވަނީ. يا عبادي إني حرمت الظلم على نفسي وجعلته بينكم محرما فلا تظالموا. ހަމަކަށަވަރުން ތިމަން އިލާހު، ތިމަން އިލާހުގެ ޒާތުފުޅުގެ މައްޗަށް އަނިޔާވެރިކަން ވަނީ ޙަރާމް ކުރައްވާފަ. وجعلته بينكم محرما، އަދި ތިޔަބައިމީހުންގެ ތެރޭގަ ވެސް އެއީ ޙަރާމް ކަމެއް ކަމުގަ ތިމަން އިލާހު ލެއްވީ. އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރިވުން. فلا تظالموا، ފަހެ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. ﷲ ގެ އިރްޝާދު، އެ އިލާހުގެ އަޅުތަކުންނަށް އެންމެ ރިވެތި، އެންމެ ގާތް، އެންމެ ލޯބިވެވޮޑިގަންނަވާ އުސްލޫބުން ދެއްވާފައި މަތި އިރްޝާދު އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވުން. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭވެ. كلكم ضال إلا من هديت. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެންނަކީ ވެސް މަގުފުރެދިފާ ތިބޭނެ ބަޔެކޭ، ތިމަން އިލާހު އެމީހަކަށް ހިދާޔަތު ދައްކަވާފާ ނުވާ މީހެއްނަމަ. އެންމެން ތިބޭނެ މަގުފުރެދި. ތިބައިމީހުންގެ ތެރެއިން އެންމެން ވާނީ މަގުފުރެދިފައި، އެމީހަކަށް ތިމަން އިލާހު ހިދާޔަތު ނުދައްކަވާފި މީހެއްކަމުގަ ވާނަމަ. فاستهدوني، ފަހެ ތިމަން އިލާހުގެ ޙަޟްރަތުން ތިބައިމީހުން ހިދާޔަތަށް އެދި ދަންނަވާށި. أهدكم، ތިމަން އިލާހު ތިބައިމީހުންނަށް ހިދާޔަތު ދައްކަވާހުށި. ރަނގަޅު ގޮތް، ތެދު މަގު، ކޮންމެ ކަމެއްގަ ވެސް އެންމެ ރަނގަޅު ގޮތް ހޯދުމަށްޓަކާ ތިމަން އިލާހުގެ ޙަޟްރަތުން އެދޭށި. فاستهدوني أهدكم. ދަންނަވާށި، ތިމަން އިލާހު ހިދާޔަތު ދައްކަވާހުށި، ތެދު މަގު ދައްކަވާހުށި، ހެޔޮ ގޮތުގަ ލަހައްޓަވާހުށި. ތިމަން އިލާހު އަތުން ދަންނަވާށި، ﷲ އަންގަވަނީ ދަންނަވާށި. فاستهدوني أهدكم يا عبادي. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، كلكم جائع إلا من أطعمته. ތިމަން އިލާހު އެމީހަކަށް ކާން ދެއްވާފި މީހަކު ނޫނީ، އެންމެންނަކީ ވެސް ބަނޑުހައި ހޫނުކަން މަތީގަ ތިބޭނެ ބައެކޭ. فاستطعموني أطعمكم. ތިމަން އިލާހަށް ތިބައިމީހުން ދަންނަވާށޭ، ކާންބޯން ދެއްވުމަށްޓަކާ، أطعمكم، ތިމަން އިލާހު ތިބައިމީހުންނަށް ކާން ދެއްވާހުށި. އަޅުގަނޑުމެން އިންސާނަކު އަޅުގަނޑުމެން ގާތުގަ މިފަދަ ކަމެއްގެ ވާހަކަ ބުނެފިޔާމަ، އަޅުގަނޑުމެން ބަލާނީ އެމީހަކީ ކިހާ ބޮޑު މުއްސަންޖެއްތޯ. އޭނާޔަށް ކުރެވޭ ވަރުގެ ކަމެއްތޯ އޭނާ އެ ކިޔަނީ. އޭނާޔަށް ކުރެވޭ ވަރުގެ މުއްސަންޖެއްކަމުގަ ވެއްޖެޔާމަ އަޅުގަނޑުމެން ހިތަށް އަރާނެ. ދެން މިހިސާބުން ފެށިގެން ދުނިޔޭގަ އަޅުގަނޑުމެން ހިތްދަތިކަން ފިލާ ދިޔައީ. ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްދޭނެ ކަމަށް މުދަލާ ފައިސާގެ އަހުލުވެރިޔަކު ބުނަނީ. އެހެން ތިމަން ނެތޭ އެއްވެސް ކަހަލަ ކަންބޮޑު. އަޅުގަނޑުމެން އަމިއްލަ އެދިގެންނެއް ނޫން. ﷲ އެދިވޮޑިގަންނަވަނީ އަޅުގަނޑުމެން ގާތުގަ އެދޭށި. ދުނިޔޭގެ އެފަދަ މުއްސަންޖެއް އަޅުގަނޑުމެން ގާތުގަ އެހެން ބުނެފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެފަރާތަކަށް އިތުބާރުކޮށްފަ، އަޅުގަނޑުމެން ހުރިހާ ކަންބޮޑުވުމެއް ދުއްވާލާނެ. ބުނާނެ ހިސާބުން ފެށިގެން ނިމުނީއޭ، މިވެނި މަހުޖަނަކު ތިމަންނަ ބުނާ ހުރިހާ ކަމެއް ކޮށްދޭން ބުނެފިހެން ތިމަންނަގެ ހުރިހާ ވިސްނުމެއް ގޮސް. ކޮންމެ ހާލަތަކު. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އަންގަވަނީ ކާންދެއްވަން ތިމަން އިލާހު ޙަޟްރަތުން އެދޭށި. އަޅުގަނޑުމެން ގޭގަ ހަކުރު ހުސްވީމާ، ހަނޑޫ ހުސްވީމާ، ގޭގަ ހުންނަ ތެޔޮ ހުސްވީމާ، އަޅުގަނޑުމެން ﷲ އަށް ދަންނަވަންވީ، ހަނޑޫ ހުސްވެއްޖެ، ހަކުރު ހުސްވެއްޖެ، ތެޔޮ ހުސްވެއްޖެ ދެއްވާށި. ކޮންމެސް ގޮތެއް މި އަޅާޔަށް ފަހިކޮށްދެއްވާށޭ، ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމަށް ޔަގީންކަމާއި. ދުވާލު ދާ ހަތަރު ދަމު އަޅުގަނޑުމެން ކުރާ ހުރިހާ މުޢާމަލާތްތަކުގައި ވެސް ކުރިން ދެންނެވިން އަބަދުމެ އަޅުގަނޑުމެން ﷲ އާ ގުޅި ލާމެހިފަ ހުންނަން ޖެހޭނެ. އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަށް ހީވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރަން ޖެހޭނީ އަޅުގަނޑުމެން ދަރިޔަކު ބަލިވެގެން ފަރުވާ ކޮށް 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 ރަނގަޅު ނުވީމަ ދެން އަޅުގަނޑުމެން ކަނޑުވެގެން ސިފައިންނާ ގުޅާން، ފުލުހުންނާ ގުޅާން އެއްވެސް ކަމެއް ނުވީމަ ދެން އެވީ ދަންނަވާށޭ. އެއިން ކަންކަމެއް ނުކޮށް ނުވާނެ ދަންނަވާކަށް. އެއީ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ. އެކަމެއް ނޫން. އެންމެ ފުރަތަމަ އަންނަ އަޅުގަނޑުމެންގެ ހިތް ގުޅަންޖެހޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއަށްފަހުގަ އަޅުގަނޑުމެން ދުނިޔަވީ ވަސީލަތްތަކުގަ ހިފަންޖެހޭ. يا عبادي، ދެން ﷲ ވަޙީކުރި، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، كلكم عار إلا من كسوته. ތިމަން އިލާހު އެމީހަކު އުނު އޮރިޔާން ނިވާކޮށްދެއްވާފި މީހަކު ނޫން ހުރިހާ އެންމެން ތިބޭނެ އޮރިޔާން. އަޅުގަނޑުމެން ހެދުން ލާގެން މިތިބީ ﷲ އަޅުގަނޑުމެން ނިވާ ކުރެއްވި. އަޅުގަނޑުމެން ކަހަލަ އިންސާނުން އެތައް ތަނެއްގަ އެބައުޅޭ އުނު އޮރިޔާން ނިވާ ކުރާނެ އެއްޗެއް ނުލިބިފަ. އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ބުނޭ، ކީއްވެ ހެއްޔޭ އެމީހުން އޮރިޔާމުން އެ އުޅެނީ؟ ކީއްވެ ހެއްޔޭ އެމީހުން ނިވާނުވެ އުޅެނީ؟ އެމީހުންނަކަށް ނުވިސްނޭ އެއްބަޔަކަށް ނުލިބޭކަމެއް. އަނެއްބަޔަކު ލިބޭ ހާލަތުގަވެސް ނިވާނުވެ އުޅެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިވާ ކުރައްވާފި މީހަކު ނޫނީ، ހުރިހާ އެންމެން ތިބޭނީ އައުރަ ނިވާ ނުވާ، އައުރަ ކަޝްފުވެފައިވާ ހާލުގަ، އޮރިޔާން ހާލުގައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، فاستكسوني أكسكم، ތިބާމީހުން ތިމަން އިލާހު އަތުން ދަންނަވާށޭ، ތިބާމީހުން އައުރަ ނިވާ ކުރާނެ ހެދުން ދެއްވާތޯ، ފޭރާން ދެއްވާތޯ، ތިމަން އިލާހު ދެއްވާހުށި. ތިމަން އިލާހު ނިވާކޮށްދެއްވާހުށި، ތިބާމީހުން ދަންނަވާށި. يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުން، ﷲ ގެ ދެއްވުންތައް އެކަލާނގެ ދެއްވާ އިންސާނުން ނޭދުނަސް. އަދި ކޮބާތޯ؟ ނޭދުމުގެ އިތުރުން އިންސާނުން ރޭގަނޑާ ދުވާލު އެއިލާހަށް އުރެދެމުން ދާއިރުގައިވެސް ﷲ ގެ ދެއްވުންތަކަށް ނިމުމެއް ނެތް. ބައެއް މީހުން، އަދި ކޮބާތޯ ވަރަށް ގިނަ މީހުން، ދުނިޔޭގެ ނިސްބަތުން ގިނަ މީހުން އަޅުގަނޑުމެން ބަލާލާފަކަމުގަ ވާނަމަ، ގިނަ މީހުން އެ އިލާހުގެ ވުޖޫދުވުމާ، އެ އިލާހު ވޮޑިގެންވުމާ ދޭތެރޭގަވެސް އިންކާރު ކުރޭ. ހެއްދެވި ފަރާތެއް ނެތްކަމަށް ބުނަނީ. އަދި ބައެއް މީހުން ހެއްދެވި ފަރާތަށް އެއްޗިހި ގޮވާ، މަލާމާތްކޮށް ފުރައްސާރަ ކުރޭ، ފޮތްތަކަށް ފުރައްސާރަ ކުރޭ، ރަސޫލުންނަށް ފުރައްސާރަ ކުރޭ. އެކަމަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާން ދެއްވާ، ބޯން ދެއްވާ، އޮނު އޮރިޔާން ނިވާކުރާ، ބަލީމަ ޝިފާ ދެއްވާ، ކިހާ އޯގާވަންތަ، ކިހާ މަތިވެރި އިލާހެއްތޯ. އަޅުގަނޑުމެން އިންސާނަކު މީހަކު އެއްޗެއް ދޭ ދުވަހު އޭނާ ޝުކުރު ކުރަންޏާ އަނެއްދުވަހު އޭނާ ދީފާނެ. އެކަމަކު އެންމެ ދުވަހަކު އޭނާގެ ފަރާތުން ނޭއްގާނީ ކަމެއް، އުރެދުމެއް، ނުކިޔަމަންތެރިކަމެއް، އަހަރެން ބުނާ ބަހެއް ނާހާ ދުވަސް ފެންނައިރުގަ ހުރިހާ ޚަރަދެއް ކަނޑާލާނެ. ހިސާބު ނިމުނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހަށް އެއްވެސް މަސްލަހަތެއް ނުވާއިރުގަވެސް އަޅުތަކުންނަށް އެ އިލާހު ދެއްވަނީ އެމީހުން އެދުމަކާ ނުލާ. އެ އިލާހުގެ ނިޢުމަތްތައް، ورحمتي وسعت كل شيء، ތިމަން އިލާހުގެ ނިޢުމަތް ހުރިހާ ތަކެއްޗަކަށް ތަނަވަސްވެގެންވޭ ﷲ އަންގަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، إنكم تخطئون بالليل والنهار، ތިޔަބައިމީހުން ރޭގަނޑާ ދުވާލު ކުށްފާފަތައް ކުރަމުއޭ. ރޭގަނޑާ ދުވާލު ތިމަން އިލާހު ޙަރާމް ކުރައްވާފަ ކަންތައްތަކަށް އަރާގަންނަމު. 24 ގަޑިއިރު ނުދާނެ އަޅުގަނޑުމެންނަށް ފާފަ ނުކުރެވޭ. ބޮޑެއްޗަސް ކުޑަޔަސް. އަޅުގަނޑުމެންގެ ލޮލުން ކުރޭ ފާފަތައް، ކަންފަތުން ކުރޭ ފާފަތައް، ދުލުން އަޅުގަނޑުމެން ދައްކާ ވާހަކަތައް. އެންމެން ގޮސް ރޭގަނޑާ ދުވާލު، إنكم تخطئون بالليل والنهار، ތިޔަބައިމީހުން ރޭގަނޑާ ދުވާލު ފާފަތަކަށް، ކުށްތަކާއި ފާފަތަކަށް އަރާގަންނަމު. وأنا أغفر الذنوب جميعا، ތިމަން އިލާހު ހުރިހާ ފާފަތަކެއް ތިބައިމީހުންނަށްޓަކާ ފުއްސަވާދެވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ ޤުދްސީ ޙަދީޘެއްގަ، لو أتيتني بقراب الأرض خطايا، ތިބައިމީހުން މީހަކު ތިމަން އިލާހާ ބައްދަލުކުރާ ޙާލުގަ ބިން ފުރޭވަރަށް ފާފަތަކާގެން އަޔަސް، ބިން ފުރޭވަރަށް ފާފަތަކާގެން، ثم لقيتني لا تشرك بي شيئا، ތިމަން އިލާހާ ބައްދަލުކުރާ ޙާލުގަ ތިމަން އިލާހާ ޝިރުކު ނުކުރާ ޙާލު ބައްދަލުކޮށްފިކަމުގަ ވާނަމަ، لأتيتك بقرابها مغفرة، އެ ބިން ފުރޭވަރުގެ މަޣްފިރަތާ ފާފަ ފުއްސެވުމާގެން ތިމަން އިލާހު އެމީހަކާ ބައްދަލު ކުރައްވާހުށި. އުޑުތަކާ ބިން ފުރޭވަރަށް ފާފަތައް ހިފާގެން ﷲ ޙަޟްރަތަށް އަޔަސް، ثم استغفرتني، ތިމަން އިލާހު ޙަޟްރަތުގަ ފާފަ ފުއްސެވުމަށް ދަންނަވައިފިއްޔާ، غفرت لك ولا أبالي، ތިމަން އިލާހު އެ އަޅަކަށް ފާފަ ފުއްސަވާ ހުށީމޭ، އޭގެ ގިނަ ކަމަކަށް ބޮޑު ކަމަކަށް ތިމަން އިލާހު ނުބައްލަވާ ހުށީމޭ. ކޮންފަދަ މަތިވެރި ދީލަތިވަންތަ ފަރާތެއްތޯ؟ އަޅުގަނޑުމެން އެފަރާތަށް ދަންނަވާއިރުގަ ކިހާ މަތިވެރި އުއްމީދެއްތޯ އަޅުގަނޑުމެން ކުރަން ޖެހޭނީ؟ އަޅުގަނޑުމެން ކޮށްފާ ފާފަތައް ކިތަންމެ ބައިވަރު، ކިތަންމެ ގިނަ، ކިތަންމެ ބޮޑު ފާފަތަކެއްކަމުގަވެސް، އެ މަތިވެރި އިލާހު ދަންނަވާފިކަމުގަ ވާނަމަ، އެ އިލާހު އަޅުގަނޑުމެންޓަކާ ފުއްސަވާ ދެއްވާނެ. އޭގެ ބޮޑުކަމަކަށް އެ ފާފަ ކޮށްފާވާ ދިގު މުއްދަތަކަށް އެ އިލާހު ނުބައްލަވާނެ. މަޤްޞަދަކީ ކޮބާތޯ؟ ﷲ އަތުގަ ދެންނެވުން. އެ އިލާހު އަތުގަ އޭނަ ނިކަމެތިވެ ދެންނެވުން، ޔާ ރައްބް، އޭ އަޅުގެ ރައްބޭ، މިއަޅާގެ ފާފަ ފުއްސަވާން. ޤުދްސީ ޙަދީޘެއްގަވޭ، ތިމަން އިލާހުގެ އަޅާއޭ، ތިމަން އިލާހު ފާފަ ފުއްސެވީމާ، އޭނާ އަނެއްކާވެސް އެހެން އުޅެފަ ކޮންމެސް ފާފައެއް އަރާގަނެ. އިންސާނުން ރޭގަނޑާ ދުވާލު ފާފަ ކުރަނީ މި ޙަދީޘްގަ ބަޔާންކުރެއްވި ފަދައިން. އެކަމް ފާފައެއް އޭނަ ކުރެވޭ އިރުގަ، އޭނަ ބުނޭ، އަޅުގެ ރައްބޭ، މިއަޅާއަށް ފާފައެއް ކުރެވިއްޖެ، މިއަޅާގެ ފާފަ ފުއްސަވާންދޭ. އަބަދު ދަންނަވަ ދަންނަވަ މި ހުންނަނީ ފާފަތައް ކުރެވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، علم عبدي أن له ربا يغفر الذنوب. ތިމަން އިލާހުގެ އަޅާޔަށް އެނގިއްޖެ، އެ އަޅާޔަށް ފާފަ ފުއްސަވާ ކަލަކު ވޮޑިގެން ވާކަން. ﷲ ތަޢާލާ އެ ފާފަ ފުއްސަވަ، އަނެއްކާވެސް އޭނަ ފާފަ ކުރޭ، ކޮށްފަ އަނެއްކާވެސް ދަންނަވާ. އޭ އަޅުގެ ރައްބޭ، މިއަޅާ ފާފަ ކުރެވިއްޖެ. ﷲ ވަޙީ ކުރާނެ އޭނަ އެބައެނގޭ އޭނަ ފާފަ ފުއްސަވާ ކަލަކު ވޮޑިގެން ވާކަން. ފާފަ ﷲ ފުއްސަވާ ދެއްވި. މިގޮތުގަ އިންސާނާ ދެމިހުންނަނީ ރޭގަނޑާ ދުވާލު ތިބާމެން ފާފަ ކުރަމެ. وأنا أغفر الذنوب جميعا، ތިމަން އިލާހު ހުރިހާ ފާފަތަކެއް ފުއްސަވަން. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ތިމަން އިލާހުގެ އަޅުތަކުން ތެރެއިން އެމީހުންގެ ނަފްސަށް ފާފައިން އިސްރާފު ކޮށްފާ މީހުންނަށް ކަލޭގެފާނު ވިދާޅުވާށި. لا تقنطوا من رحمة الله. ﷲ ރަޙްމަތުން ތިބާމީހުން އުއްމީދު ކަނޑާނުލާށި. މާޔޫސް ނުވާށި. إن الله يغفر الذنوب جميعا. ހަމަކަށަވަރުން ﷲ ހުރިހާ ފާފަ ފުއްސަވޭ. ބައްލަވާ މިތާވެސް ﷲ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ފާފައިން އިސްރާފު ކޮށްފާވާ މީހުންނަށް މުޚާޠަބު ކުރައްވާ ބަޔާން ކުރާފަދަ ކީކޭތޯ؟ يا عبادي، قل يا عبادي الذين أسرفوا. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން ފާފައިން އެމީހުންގެ ނަފްސަށް އިސްރާފު ކޮށްފާ މީހުން. އަޅެއްގެ ވާހަކަ ބަޔާން ކުރަން. ފާފަ ކުރަމުން ދާ ހިނދުގަ ވެސް އެ އިލާހު އޮންނަ ގާތްކަން އެކަލާނގެ ބަޔާން ކުރާފަ. މާޔޫސް ނުވާށި. ތިމަން އިލާހު ހުރިހާ ފާފަތަކެއް ފުއްސަވާ ދެއްވާ ހުރީމޭ. ދެން ވަޙީ ކުރެއްވި، يا عبادي، إنكم لن تبلغوا ضري فتضروني. ތިޔަބައިމީހުންނަކަށް ތިމަން އިލާހަށް ގެއްލުން ދެވޭނެ އެއްވެސް ޙާލަތެއް ނާންނާނެ. ތިމަން އިލާހަށް ގެއްލުން ދެވޭ ހިސާބަކަށް އެއްވެސް ކަމެއް ތިބައިމީހުން ނުފޯރާނެ. މާނައަކީ އެއްވެސް ގެއްލުމެއް ތިބައިމީހުންނަކަށް ތިމަން އިލާހަކަށް ނުދެވޭނެ. ولن تبلغوا نفعي فتنفعوني. ހަމަ އެހެންމެ ތިބައިމީހުންނަކަށް ތިމަން އިލާހަށް އެއްވެސް ލާބައެއް މަންފާއެއް ވެސް ފޯރުކޮށެއް ނުދެވޭނެ. އެހެން ﷲގެ ދެއްވުންތައް އެއީ އެ އިލާހަށް ލާބައެއް މަންފާއެއް އެއިން ކުރާތީއެއް ނޫން، އަދި އެ އިލާހަށް ގެއްލުމެއް ވާތީއެއް ވެސް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަރިކަން. އެއަށްފަހު ވަޙީ ކުރޭ، يا عبادي لو أن أولكم وآخركم وإنسكم وجنكم. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިބައިމީހުން އިސްވެ ގޮއްސާވާ އެންމެންނާއި، އާދަމް ޢަލައިހިއްސަލާމް ފެށިގެން ގޮސް ތިބައިމީހުންނާ ހަމައަށް އިސްވެ ގޮއްސާ ހުރިހާ އިންސާނުންނާއި، ހުރިހާ ޖިންނިންނާއި، وآخركم އަދި ފަހުން އަންނާނެހާ އެންމެހާ މީސްތަކުންނާއި، وإنسكم وجنكم ތިބައިމީހުން ހުރިހާ އިންސާނުންނާ ހުރިހާ ޖިންނިންނާއި، ހުރިހާ މީހުން كانوا على أتقى قلب رجل واحد منكم، އެ އެންމެންނަކީ އިސްވެ ގޮއްސާވާ ހުރިހާ އިންސާނުން، ހުރިހާ ޖިންނިން، ފަހުން އަންނާނެހާ އެންމެހާ އިންސާނުން، އެންމެހާ ޖިންނިން، ހުރިހާ އެންމެންނަކީ އެމީހުންގެ ތެރޭގަ ހުރި އެންމެ ތަޤްވާވެރި މީހާޔާ އެއްވަރަށް، އެންމެ ތަޤްވާވެރި ހިތާ އެއްވަރަށް، އެންމެން އެއީ ތަޤްވާވެރި ބައެއްކަމުގަ ވިޔަސް، ما زاد ذلك في ملكي شيئا. އޭގެ ސަބަބުން ތިމަން އިލާހުގެ މުލްކުފުޅަށް އެއްވެސް އެއްޗެއް އިތުރު ނުވާނެ. އަޅުގަނޑުމެންނަށް ދެން ކޮން ފައިދާތޯ ކޮށްދެވޭނެ؟ ދުނިޔޭގަ ﷲ ލައްވާފަ ހުރިހާ މަޚްލޫޤާތްތަކެއް އެއީ އެމީހުންގެ ތެރޭގަ ހުރި އެންމެ ތަޤްވާވެރި ހިތާ އެއްވަރަށް އެންމެން ތަޤްވާވެރި ބައެއްކަމުގަ ވިޔަސް، ما زاد ذلك في ملكي شيئا. ތިމަން އިލާހުގެ މުލްކުފުޅަށް އެކަމުގެ ސަބަބުން އެއްވެސް އެއްޗެއް އިތުރު ނުވާނެ. އެއަށްފަހު ވަޙީ ކުރޭ، يا عبادي لو أن أولكم وآخركم وإنسكم وجنكم كانوا على أفجر قلب رجل واحد منكم ما نقص ذلك من ملكي شيئا. ތިބައިމީހުން އިސްވެ ގޮއްސާ އެންމެހާ މީހުންނާއި، ފަހުން އަންނާނެހާ މީހުންނާއި، އެންމެހާ ޖިންނީންނާއި، އެންމެހާ އިންސީންނަކީ ތިބައިމީހުންގެ ތެރޭގަ ހުރި އެންމެ ނުލަފާ، އެންމެ ނުބައި، އެންމެ ފާޖިރު މީހާގެ އެއްވަރަށް އެންމެން ފާޖިރު ނުބައި ބައެއްކަމުގަ ވިޔަސް، ތިމަން އިލާހުގެ މުލްކުފުޅުން ހަމަ އެކެއްޗެއް އުނިނުވާނެ. އަޅުގަނޑުމެން ކުރާ ފާފަޔަކުން ﷲގެ ޒާތުފުޅަށް ގެއްލުމެއް ނުވާނެ. އަދި އަޅުގަނޑުމެން ކުރާ އަޅުކަމަކުން އެ އިލާހަކަށް ފައިދާ ވެސް ނުވާނެ. ކިތަންމެ ބައިވަރު އަޅުކަމެއް ކުރިކަމުގަ ވީނަމަވެސް. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا عبادي لو أن أولكم وآخركم وإنسكم وجنكم، ތިބައިމީހުން އިސްވެ ގޮއްސާ މީހުންނާއި، ފަހުން އަންނާނެހާ މީހުންނާއި، އެންމެހާ އިންސީންނާއި، ތިބައިމީހުންގެ އެންމެހާ ޖިންނީންނަކީ، ހުރިހާ އެންމެން ވެގެން، قاموا في صعيد واحد، އެންމެން އެއްތަނަކަށް އެއް މައިދާނަކަށް އެއްވެގެން، فسألوني، ތިމަން އިލާހުގެ ޙަޟްރަތުން އެމީހަކު ބޭނުންހާ ކަމެއް، ހުރިހާ އާދަމުގެ ދަރިންގެ ހުރިހާ ބޭނުންތަކެއް، ހުރިހާ އިންސާނުންގެ ހުރިހާ ބޭނުންތަކެއް އެއް ތަނެއްގަ އެމީހުން ތިބެގެން އެދުނީމާ، فأعطيت كل إنسان مسألته، ކޮންމެ އިންސާނަށް، ކޮންމެ މީހަކަށް ތިމަން އިލާހު ޙަޟްރަތުގަ އެދުނު ހުރިހާ ކަމެއް ތިމަން އިލާހު ފުއްދާ ދެއްވިޔަސް، ما نقص ذلك مما عندي إلا كما ينقص المخيط إذا أدخل البحر. ތިމަން އިލާހުގެ ޙަޟްރަތުގައިވާ ޚަޒާނާއިން އުނި ނުވާނެ، ކަނޑަށް ތިނޯހެއް ކޮށްޕާލާފަ ނެގީމާ އެ ކަނޑުން އުނިވާ މިންވަރު މެނުވީ. ކީއްވެގެންތޯ އަޅުގަނޑުމެން ނުދަންނަވާންވީ؟ އެއީ މިދަންނަވާ ވާހަކައެކޭ. އަޅުގަނޑުމެން އިންސާނަކު އަޅުގަނޑުމެން ގާތުގަ މިހެން ބުނެފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އޭނާގެ މުއްސަނދިކަމަށް ބަލާފަ، އޭނައަކީ މުއްސަނދި މީހެއް ވެއްޖެ އަޅުގަނޑުމެން ބުނާނީ ދެން މިހިސާބުން ފެށިގެން ހުރިހާ ކަމެއް ހަމައޮތް. ތިމަންނަ ވިސްނަންޖެހޭ އެއްވެސް ކަމެއް ނެތި. ބަލިވީ ބޭރަށް ވެސް ދާންވީ. ދުވާލު ދޭއިރު ބޭނުން ޚަރަދެއް ވެސް ކުރަންވީ. ގެއާ އެއްޗިހި އަޅަންވީ. ފަހަތުގެ އެބަހުރި ބޮޑު ސިނގާ މަހުޖަނެ ބޭނުން ކޮންމެ އެއްޗެއް ދޭގޮތް. އެކަމަކު އިންސާނެއްކަމުގަ ވާނަމަ އޭނާ ޚަޒާނާ ހުސްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ތިޔަބައިމީހުން ކީއްވެހޭ ނޭދޭންވީ؟ ކީއްވެހެއްޔޭ ފޭރާމެއް ހޯދަން ތިމަން އިލާހު ނޭދޭންވީ؟ ކީއްވެ ރިޒުޤަށް ނޭދޭންވީ؟ ކީއްވެ ކާއެއްޗަށް ނޭދޭންވީ؟ ކީއްވެ ޝިފާއަށް ނޭދޭންވީ؟ ކީއްވެގެންހޭ ނޭދޭންވީ؟ ތިޔަބައިމީހުންގެ ހުރިހާ އެންމެންގެ އެދޭ ހުރިހާ ކަމެއް ފުއްދާ ދިނަސް، ކަނޑުން ތިނޯހެއް ކޮށްޕާފަ ނެގީމަ، ކަނޑުން އުނިވާ މިންވަރު މެނުވީ ތިމަން އިލާހު ޚަޒާނާއިން އުނި ނުވާނެ. އެހެންވެއްޖެޔާމު ކީއްވެގެންތޯ އަޅުގަނޑުމެން ދުރުގަ މިތިބެނީ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެދުންތައް ﷲ އަތުގަ ބަންޑުން ނުކުރާ މިއުޅެނީ؟ އެ ހުހެއް ނުވާނެ. އެ އިލާހު އަޅުގަނޑުމެންނަށް ކޯފާ ވޮޑިއެއް ނުގަންނަވާނެ. އަދި ކިބަތަ ގިނައިން އަޅުގަނޑުމެން އާދޭސް ކުރި ވަރަކަށް، ގިނައިން އަޅުގަނޑުމެން ދެންނެވި ވަރަކަށް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކިބައިން އެދިވޮޑިގަންނަވާ ގޮތަކީ. އެއަށްފަހު ވަޙީ ކުރެއްވި، يا عبادي إنما هي أعمالكم أحصيها لكم ثم أوفيكم إياها. އެހެނެއްކަމަކު ތިމަން އިލާހު ތިބައިމީހުން ކުޅަ ހެޔޮކަންތައްތަކުގެ ޖަޒާ ތިބައިމީހުންނަށް އޭގެ ފުރިހަމަ ގޮތުގަ ދެއްވަނީ ކުރީރޭ އަޅުގަނޑުމެން ދެންނެވިހެން އަޅުގަނޑުމެން އެންމެން ވެގެން އަޅުކަންކޮށް، ހުރިހާ އިންސާނުން ތަޤްވާވެރިގެން އަޅުކަންކޮށް، ހުރިހާ އިންސާނުންގެ އަޅުކަމާ، ހުރިހާ ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން، ހުރިހާ މަލާއިކަތުން، އޭގެ ތެރޭގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް އަޅުކަމާ، ހުރިހާ އެންމެންގެ ތަޤްވާ އެއްކުރިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެ ގަބޫލު ކުރެވޭ ދަރަޖަޔަކަށް އަސްލު ހަގީގަތުގަ އެކަމެއް ނުކުރޭނެ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން އެންމެ ތަޤްވާވެރިވެގެން ޢަމަލެއް ކުރަން ވިސްނިޔަސް، އިރުކޮޅަކު އަޅުގަނޑުމެންނަށް އެކަމުގަ ވިސްނުން ހުންނަނީ ދެން އެކަން ނޫން ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ބޮލަށް އާދެ. 10 މިނެޓުގެ ނަމާދެއް އަޅުގަނޑުމެން ނުކުރެވޭ. އެ 10 މިނެޓު ނަމާދު ތެރޭގަ އަޅުގަނޑުމެން ހުރެގެން. ދެން ކޮންކަމެއްތޯ އަޅުގަނޑުމެން ކުރެވޭނެ؟ އެ ނަމާދުން އަޅުގަނޑުމެން ފައިބައިގެން ގެއިން އަޅުގަނޑުމެން ދާއިރުގަ އެތައް ފާފައެއް އަޅުގަނޑުމެން ކުރެވިފަ ހުންނަނީ. ވަރަށް ޢަޒުމާއެކު ދަނީ މިއަދު އެއްވެސް ފާފައެއް ނުކުރާނަން. އެހެންނަމަވެސް ކުރެވޭ އިންސާނުން. އެހެން ދަންނަން މޮޅު ވާހަކައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަބޫލު ކުރައްވާ މިންވަރަކަށް އެ އިލާހުގެ ދީލަތިވަންތަކަމާ، އެ އިލާހު ގަދަ ކީރިތިވަންތަކަމާ، މަތިވެރިވަންތަކަމާ އެކަށީގެންވާ ވަރަކަށް އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ނުކުރޭ. އެހެނަސް ﷲ އަންގަވަނީ، ތިޔަބައިމީހުން ކިބައިން ތިމަން އިލާހު އެއްޗެއް ގަބޫލު ކުރައްވަނީ، ﷲ ގަބޫލު ކުރައްވަނީ. އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ނުކުރޭ ފުރިހަމައަކަށް. ދެން އަންގަވަނީ އޭގެ ޖަޒާ ތިމަން އިލާހު ފުރިހަމައަށް ތިބައިމީހުންނަށް ދެއްވަނީ. އެއީ ތިމަން އިލާހުގެ ދީލަތިވަންތަކަމޭ. ﷲ ވަޙީ ކުރައްވަނީ، فمن وجد خيرا فليحمد الله، ފަހެ ހެޔޮގޮތެއް ފެނުން މީހާ، އެމީހެއް ޤިޔާމަތްދުވަހު ހިސާބު ބައްލަވާފަ، އެމީހަކު ސުވަރުގެއަށް ދާން ޖެހޭ ކަމަށް ﷲ ކަނޑައަޅުއްވާފަ މީހާ، فليحمد الله، ފަހެ އޭނަ ﷲ އަށް ޙަމްދު ކުރާށޭ. އޭނަ ނުބުނާށޭ، ތިމަންނަކު ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު ކޮށްފަ، ތިމަންނަ ނުލާހިކު ރަނގަޅަށް އަޅުކަން ކޮށްފަ، ޤުރުއާން ކިޔަވާފަ އުޅުނީމަ އޭގެ ސަބަބުންނޭ ތިމަންނަ މިހިރީ ސުވަރުގެއަށް އައިސް ނޫން. އަޅުގަނޑުމެންގެ ޢަމަލަކުން ސުވަރުގެއަކަށް ނުދެވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އެއްވެސް މީހަކު އޭނާގެ ޢަމަލަކުން ސުވަރުގެއަށް ނުވަންނާނެ. އަޞްޙާބުބޭކަލުން ސުވާލު ކުރެއްވި، ولا أنت يا رسول الله؟ ކަލޭގެފާނު ވިޔަސް ކަލޭގެފާނު ޢަމަލަކުން ސުވަރުގެއަށް ނުވަންނާނެ ހެއްޔޭ؟ ޙަދީޘް ކުރެއްވި، ولا أنا إلا أن يتغمدني الله برحمة. ތިމަން ކަލޭގެފާނަކަސް، ތިމަން ކަލޭގެފާނު ޢަމަލަކުން ސުވަރުގެއަށް ނުވަންނާނެ، ﷲ ތިމަން ކަލޭގެފާނަށް ރަޙްމަތް ލެއްވިޔާ މެނުވީ. އެއީ ރޭގަނޑު ހަތަރުދަމު އެކަލޭގެފާނުގެ ފައިންޕުޅު ދުޅަވަންދެން ދަންވަރު ނަމާދަށް ހުންނަވާ ސާހިބާ. އެއީ ނަރަކަ ލޯފުޅުން ދެކެވަޑައިގެންފައިވާ، ސުވަރުގެ އެކަލޭގެފާނުގެ ލޯފުޅުން ދެކެވަޑައިގެންފައިވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މެދުވެރިއެއް ނެތި އިލާހުގެ ޙަޟްރަތަށް އުޑުތައް ކަޑަތު ކުރައްވާ، ހަތް އުޑު ކަޑަތު ކުރައްވާ ގެންދަވާފަ، ސީދާ ބަސްވަޙީ ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލީލު އިލާހުގެ މިތުރު އެއީ. އެކަމަކު އެކަލޭގެފާނަށް ކުރޭ އަޅުކަމަކުން އެކަލޭގެފާނު ސުވަރުގެއަށް ނުވަންނާނެ ޙަދީޘް ކުރެއްވި. އަޅުގަނޑުމެންނަކަށް ނުކުރޭ އަޅުކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކޮށްދޭން ޖެހޭ ދަރަޖަޔަކަށް. އެ ﷲގެ ދީލަތިވަންތަކަން. فمن وجد خيرا فليحمد الله. ހެޔޮގޮތެއް ފެނުން މީހާ ފަހެ ﷲ އަށް ޙަމްދު ކުރާށި. ومن وجد غير ذلك. އެނޫން ގޮތެއް ފެނުން މީހާ، އެބަހީ ޢަމަލުތަކުގެ ހިސާބު ބެއްލެވި ނަރަކަޔަށް ދާން ޖެހުން މީހާ، فلا يلومن إلا نفسه. ފަހެ އޭނާ، އޭނާގެ ނަފްސަށް މެނުވީ މަލާމަތް ނުކުރާހުށިކަން. އޭނާގެ ގޯސްކަން. ސުވަރުގެ ދާން ޖެހިއްޖާމެ ﷲގެ ފަޟްލުވަންތެރިކަން. އިންސާނާ އޭނާ އަމިއްލައަށް ހެޔޮގޮތާ ނުބައިގޮތް އިޚްތިޔާރު ކުރަން ﷲ ވަނީ ހެޔޮގޮތާ ނުބައިގޮތް ދައްކަވާފަ. މި ޙަދީޘް މީ ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތެއް. އަޅުގަނޑުމެން މި ޙަދީޘުން އެނގިގެން މިދިޔައީ އަޅުގަނޑުމެން އަބަދު ﷲ އަށް ކަންކަން ދެންނެވުން، އެ އިލާހު އަޅުގަނޑުމެން އެކަންކަން ކޮށްދެއްވާނެ ކަމުގެ އުއްމީދުގަ އަދި ދެންނެވުން އެއީ ﷲ ލޯބިވޮޑިގަންނަވާ ކަމެއްކަން، ގިނަ ގިނައިން ދެންނެވި ވަރަކަށް އެއީކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާ ކަމަކީ. އަޅުގަނޑުމެން ކިތަންމެ ކުޑަ ކަމެއް ވެސް، ކިތަންމެ ބޮޑު ކަމެއް ވެސް، އަބަދުވެސް އެ އިލާހަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެކެ ލޯބިވޮޑިގަންނަވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑު ފިލާވަޅު ނިންމާލުމުގެ ކުރީގަ، ﷲ ދީލަތިވަންތަކަމާ ބެހޭގޮތުން އެހެން ކުޑަކުޑަ ވާހަކައެއް ދައްކާލާ ނިންމާލާނީ. ތިބޭފުޅުން އަޑުއައްސަވާނެ ވަރަށް ގިނައިން. އެންމެ ފަހުން ނަރަކައިން ނެރުއްވާ މީހާގެ ވާހަކަ. ތަފާތު ރިވާޔަތްތައް. ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތް، ތަފާތު ރިވާޔަތްތައް އައިސްފައި އެކި ޢިބާރާތްތައް. އަޅުގަނޑު ހަމައެކަނި މި ރިވާޔަތުގެ ތަފްސީލަކަށް ނުދާ އެހެންނަމަވެސް ނުކްތާ އަޅުގަނޑު ދަންނަވާލާނަން. މި ޙަދީޘްތަކަށް އަޅުގަނޑު ބަލާލީމަ ޢާއްމުކޮށް މި ފެންނަނީ، އެމީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން ސަލާމަތް ކުރައްވަން އޭނަގެ މޫނު، އޭނަ އެދެނީ ނަރަކަޔާ ފަރާތް ނޫން އަނެއް ފަރާތަށް އަނބުރާ ދެވުން. ސުވަރުގެ ވައްދަވާކަށް ނޫން އޭނަ އެދެނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއް ފަރާތަށް މޫނު އަނބުރުއްވާ ދެއްވާ. ބައެއް ރިވާޔަތުގައި އައިސްފަވޭ، އެ ނަރަކައިން އޭނަ ސަލާމަތްވީމާ، އޭނަ މާތް ﷲ އަށް ދަންނަވަނީ ތިމަންނަ ހިޔާވަހިކަން ހޯދާނެ ގަހެއް ތިމަންނައަށް ދެއްވާށި. އެތާ ތިމަންނަ ހުރުމަށްޓަކައި. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ތިބާޔަށް އެ ގަސް ތިމަން އިލާހު ދެއްވާފި، އަނެއްކާ ކޮންމެސް އެހެން އެއްޗެއް އެދޭނެ؟ އޭނާ ދަންނަވަނީ ނޫނެކޭ. އެއްވެސް އެއްޗެއް ތިމަން ނޭދޭނަމޭ ދެނެއް. އެ އެއްޗެއް ތިމަންނަ ދެއްވާފި. ހަމައެކަނި ގަހެކޭ ތިމަންނަ ބޭނުން. އެ ގަހުން ހިޔާވަހިކަން ހޯދަން، އެ ގަސްދޮރުން ތިމަންނަ ކާބޮއެ ހެދުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ގަހެއް ދެއްވަނީ، ހިޔާވަހިކަން ހޯދާނެ ގަހެއް. ދެއްވީމަ އަނެއްކާވެސް ތަންކޮޅެއް އެކޮޅުން ތަންކޮޅެއް ރީތި ގަހެއް އޭނައަށް ފެނިއްޖެ. ސުވަރުގެއާއި ފަރާތު. އޭނަ ދަންނަވަނީ އެ ގަސްދަރަށް ތިމަންނަ ގެންދަވާންދެވި. ﷲ ވަޙީ ކުރަނީ ކޮބާ؟ ކުރީގަ ބުނީމެއްނޫންހޭ ދެން ނޭދޭނަމޭ. އަނެއްކާވެސް ދެއްވާފި ހަމަ އެދޭނެ އަނެއްކާވެސް. އޭނަ ބުނީ ނޫނެކޭ. ދެން ނޭދޭނަމޭ، އެއްވެސް އެއްޗެއް ނޭދޭނަމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ގަސްދަރަށް އަނެއްކާ އޭނަ ގެންދަވަނީ. އަނެއްކާވެސް ސުވަރުގޭގެ ވަރަށް ކައިރިން އޭނައަށް އަނެއް ގަހެއް ފެނިއްޖެ. އޭނާ ދަންނަވަނީ އަޅުގަނޑުގެ ރައްބޭ، އެ ގަސް ކައިރިއަށް ތިމަންނަ ގެންދަވާންދޭ. ﷲ ވަޙީ ކުރައްވަނީ ކުރީ ފަހަރުވެސް ހަމަ ތިގޮތަށް އަހުދު ކަށަވަރު ހިފާފަ އަނެއްކާ ގެންދިޔައިމަ އެހެން ކަމެއް އެދެނީއޭ. ދަންނަވަނީ ނޭދޭނަމޭ ތިމަންނަ. އެކަމަކު އޭނާއަށް ކެތްކުރެވޭ ހިސާބެއް ނޫން. އޭގެ މާނައަކީ އޭނާ ހިތުގެ ޝައުގުވެރިކަން އުފެދޭ ފަދަ ބައިވަރު ކަންތައް ދެން އޭނަ އެބަ ފެނޭ. ﷲ ދެނެވޮޑިގަންނަވާ އޭނާއަކަށް ކެތެއް ނުކުރެވޭނެކަން އެ ނިޢުމަތަށް ނޭދި. އެވަރުގެ ނިޢުމަތް ލައްވާފަ ﷲ މި ދައްކަވަނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ޢުޛުރު ޤަބޫލު ކުރައްވާ، އޭނަ ކެތްނުކުރޭ ކަމެއް އޭނަ ދައްކަވާފަ، އޭނަ ބެހެއްޓީމަ އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެކަލާނގެ ޒާތުފުޅާ އެކަށީގެންވާ ކަމެއް ނޫން. އަނެއްކާވެސް އަނެއް ގަސްދަރަށް ގެންދިޔުން. ގެންދިޔައިމަ އޭނަ މި ފެނުނީ ސުވަރުގޭގެ އެތެރޭގަ މީހުން އުޅޭ މަންޒަރު. އޭނަ ދަންނަވަނީ އަޅުގަނޑުގެ ރައްބޭ މިއަޅާ އެތެރެ ވައްދަވާ ދެއްވާ. ސުބްޙާނަﷲ. ސުވަރުގެ ވައްދަވާ ދެއްވާ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާވެސް ވަޙީ ކުރައްވަނީ، ތިބާ ބުނީމެއް ނޫން އެއްވެސް ކަމެއް ނޭދޭނަމޭ. މައްސަލައެއް ނެތް، ސުވަރުގެ ވައްދަވާ ދެއްވާ. ނިމުނީ ހިސާބު. ސުވަރުގެ އިތުރު ކަމެއް ނޭދޭ. ހަމައެކަނި ވައްދަވާ ދެއްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ސުވަރުގެ ވައްދަވާ ދެއްވާ. ވައްދަވާ ދެއްވާފަ އޭނާއަށް މި އަންގަވަނީ ތިބާ ސުވަރުގެއިން ބޭނުން ނިޢުމަތްތަކެއް އެދޭށޭ. ތަފާތު ރިވާޔަތްތައް އައިސް، ރިވާޔަތަކަށް އައިސް ތިބާ ސުވާލު ކުރާނެ ދަންނަވާށޭ. މާނައަކީ ސުވަރުގެއިން ތިބާ ބޭނުންވާ ނިޢުމަތްތަކެއް ދަންނަވާށޭ. ކޯއްޗެއްހޭ ބޭނުންވަނީ؟ ކޮން ނިޢުމަތްތަކެއްހޭ ބޭނުންވަނީ؟ އޭނާ ނަރަކައިން ސަލާމަތްވެގެން އާދެވުނީތީ ﷲ ތަޢާލާއަށް ޝުކުރު ކުރާ ޙާލުގަ މިހިރީ. އޭނަ ޤަބޫލު ކުރާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން އޭނާ ސަލާމަތް ކުރެވީމަ އެއްވެސް އިންސާނަކަށް ނުދެއްވާވަރުގެ ނިޢުމަތް ދެއްވާފަ. މިހާރު އެހެރީ ސުވަރުގެ ވައްދަވާފަ. ސުވަރުގެއިން އޭނައަށް ބޭނުންވާ ކަމެއް އެދޭށޭ ﷲ ތަޢާލާ ދަންނަވަނީ. އޭނަ ކޯއްޗެއްތޯ ފެންނާނީ؟ އޭނަ ފެންނަ ހިސާބުތޯ އޭނަ އެނގޭނީ ދަންނަވަން ވެސް. އެކަމް ސުވަރުގޭގަ ހުރީ ކޯއްޗެއް؟ ސުވަރުގޭގަ ހުރީ ކޮން ނިޢުމަތްތަކެއް؟ ބޯން ހުރީ ކޯއްޗެއް؟ ކާން ހުރީ ކޯއްޗެއް؟ ކޮންކަހަލަ ކޯރުތަކެއް ހުރީ؟ އޭނައަކަށް ނޭނގެ. އޭނާ ވަރަށް އާދައިގެ އެއްޗެއް ނޫންތޯ ދަންނަވާނީ؟ އޭނަ ފެންނަ ދެތިން އެއްޗެއްގެ ވާހަކަ އޭނަ ބުނާ. ﷲ އަންގަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ކިޔާދެއްވާ. މީނަ އެއްޗެއް ސުވަރުގޭގަ ހުންނާނެ. سل كذا، މީނަ އެއްޗެއްގެ ވާހަކަ ދަންނަވާށޭ، އޭނަ އެއްޗެއްގެ ވާހަކަ ދަންނަވާށޭ، އޭނަ ނިޢުމަތެއްގެ ވާހަކަ ދަންނަވާށޭ. ﷲ އަންގަވަނީ ދަންނަވާށޭ، މީނަ އެއްޗެއް ހުންނާނެ. ސުވަރުގޭގަ މީނަ ނިޢުމަތެއްގެ ހުންނާނެ، ދަންނަވާށޭ، ދަންނަވާށޭ، ދަންނަވާށޭ. ދެން އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަން ޖެހޭ އެއްޗެއްގެ ވާހަކަ އެނގޭމަ އޭނާ ދަންނަވަނީ، ދަންނަވަނީ، ދަންނަވަނީ. ސުބްޙާނަﷲ. އެންމެ ފަހުން އަންނަ މީ ނަރަކާގަ ކިރި ކިރިޔާ ސަލާމަތްވި މީނަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ އެއްޗެއްގެ ވާހަކަ އޭނަ ކިޔާދެއްވާ ބަޔާންކޮށްދެވީމަ، ސުވަރުގޭ ނިޢުމަތްތަކުން މީނަ އޭނަ ކަމެއް ދަންނަވާށޭ، ﷲ ވަޙީ ކުރޭ އޭނަ ދަންނަވަނީ، އޭނަ ދަންނަވަނީ. ދެންނެވީމަ، ﷲ ވަޙީ ކުރައްވާނެ. ތިބާޔަށް ހުއްޓޭ އެވަރު، ތިބާ ތި ދަންނަވާ ވަރާ އަދި އޭގެ 10 ގުނަ ތިބާޔަށް ހުއްޓޭ. އޭގެ 10 ގުނަ. ދުނިޔޭގަ ވާ ތަކެއްޗެއްގެ ނިސްބަތުން އޭގެ 10 ގުނަ. އޭނާ ﷲ އަތުގަ ދެންނެވި އެކަލާނގެ އޭނާއަށް ކިޔާދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ 10 ގުނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ ތިބާޔަށް ހުއްޓޭ. ދެން ހިނދުގަ އޭނާ އާޝޯޚް ވަނީ. އޭނާ ޙައިރާން ވަނީ. އޭނާ ބުނަނީ، أتستهزئ بي وأنت رب العالمين. އިބަ އިލާހު، ކާއިނާތުވެރި އިލާހު ތިމަންނަޔާ ސަމާސާ ކުރައްވަނީ ހެއްޔޭ؟ އޭނައަކަށް، އޭނަ ގަބޫލު ކުރާ ގޮތުގަ އޭނައަކަށް އަސްލު އެ ދަރަޖަ ޙައްޤެއް ނޫން. ރައްބުލް ޢާލަމީން ތިމަންނަ ސަމާސާ ކުރައްވަނީ. وأنت رب العالمين. އިބަ އިލާހު ރައްބުލް ޢާލަމީން، ކާއިނާތުގެ ރައްބު ތިމަންނަ ސަމާސާ ކުރައްވަނީ. މާނައަކީ ތިމަންނަ ޖޯކު ޖައްސަވަނީ، ތިމަންނައަކަށް އެކަށީގެން ނުވޭވަރު ނިޢުމަތްތަކެއް އޭނަ ދަންނަވަނީ. ﷲ އަންގަވަނީ 10 ގުނަ ހުއްޓޭ ތިބާޔަށް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ގެންނެވި ޞަޙާބީ ބޭބޭކަލުން ވެސް މި ޙަދީޘް ވިދާޅުވެފަ ހިނިވަޑުނަ ކުރައްވާ ކަމަށްވޭ. ދެން އަޞްޙާބު ބޭކަލުންނާ ސުވާލު ކުރައްވާ، ކީއްވެގެންތޯ ތިބައިމީހުން ތިމަންނައާ ސުވާލު ނުކުރަނީ، ތިމަންނަ މި ހިތްނިޔަތް ކީއްވެގެންތޯ؟ ދެން އަރިހުގަ ތިއްބެވި ބޭކަލުން މި ސުވާލު ކުރައްވަނީ ކީއްވެ؟ އިބްނު މަސްޢޫދު މި ޙަދީޘް ރިވާ ކުރާ، އިބްނު މަސްޢޫދު ވިދާޅުވަނީ، ތިމަންނަ މި ޙަދީޘް ކިޔާދީފަ މި ހިނި އަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކިޔާދެއްވާފަ ހިނިވަޑުނަ ކުރެއްވި. އަދި ޙަދީޘް ކުރެއްވި، އެކަލޭގެފާނު ހިނިވަޑުނަ ކުރެއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިނިވަޑުނަ ކުރައްވާތީ. އޭނާ އެހެން ބުނީމަ، ތިމަންނަޔާ އިބަ އިލާހު ސަމާސާ ކުރައްވަނީ ހެއްޔޭ؟ އިބަ އިލާހަކީ އާލަމްތައްވެރި އިލާހެއް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިނިވަޑުނަ ކުރައްވި. ލާ އިލާހަ އިއްލައްލާހް. އަޅަކަށް ކޮބާތޯ ސުވަރުގޭގެ މަތިވެރި ދަރަޖަތައް؟ ކޮބާތޯ ﷲ ގެ ދީލަތިވަންތަކަން؟ ކިހާ މަތިވެރި. އޭނަ ސުވަރުގެ ވަދެފަ، އޭނަ ބުނާނެ، ސުބްޙާނައްލާހް، ތިމަންނަޔަށްވުރެ ވަކި ބޮޑު ނިޢުމަތެއްގަ ސުވަރުގޭގަ ހުރި ހަމަ އެކަކުވެސް ނުވޭ. ސުވަރުގޭގަ މީސްތަކުންގެ ދަރަޖަ ފެންނާނެ ތަރިތައް މި ފެންނަހެން. އެއްބަޔަކަށް އަނެއްބައެއްގެ ދަރަޖަ. އަޞްޙާބު ބޭކަލުންނާ އެހެން ޙަދީޘް ކުރެވޭ، އެކަލޭގެފާނު އަރިހު ސުވާލު ކުރެވޭ، ރަސޫލު ބޭކަލުންނާއި ނަބީ ބޭކަލުންގެ ދަރަޖަ ހެއްޔޭ؟ ޙަދީޘް ކުރޭ ނޫނެކޭ. އަދި އެއްވުރެ ރަސޫލު ބޭކަލުން ނޫނޭ، ހަމަ އިންސާނުންގެ ޞިއްދީޤުންނާ، ޝަހީދުންނާ، ތެދުވެރިން، ތަޤްވާވެރިން، އެބޭބޭކަލުންގެ ދަރަޖަ ފެންނަ ރަސޫލު ބޭކަލުން ކޮބާތޯ؟ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންނަށް ވަރަށް ދުރުގަ މި އުޅެވެނީ. މަތިވެރިވަންތަ، ގަދަ ކީރިތިވަންތަ، ދީލަތިވަންތަ ކަލޭގެ ދެއްވުންތައް އަޅުގަނޑުމެންނަށް ބަންޑުން ކުރައްވާފައިވާއިރުގަ، އަޅުގަނޑުމެން މިއުޅެނީ އެއިން އެއްޗަކަށް ނުހިފާންވެގެން، އެއިން އެއްޗެއް ނުދަންނަވާންވެގެން. އަޅުގަނޑުމެން ދަންނަވަންވީ، ދަންނަވަންވީ، ދަންނަވަންވީ. އެ ދެންނެވުން އެއީ ވަރަށް ބޮޑު ލައްޒަތެއް ކަމުގަ ވެގެންދާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ލޯބިވެވޮޑިގަތުމުގެ މަގެއް ކަމުގަ ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ އެންމެހާ ހެޔޮ ޢަމަލުތަކެއް ޤަބޫލު ކުރައްވާ، އެ އިލާހުގެ ނިޢުމަތްތައް އަޅަމެންނަށް ބަންޑުން ކުރައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.